ยาบำรุงธาตุหลานหลงนี่ เป็นยาบำรุงธาตุน้ำ ธาตุดินครับ ทีนี้ถ้าหากว่าในร่างกายของเฮานี่ ธาตุน้ำกับธาตุดิน มีความผิดปกติครับ ยานี่ก็สิเข้าไปปรับให้กลับคืนมาสู่ความเป็นปกติ เว้าซะง่ายๆ ว่าคือจั่งเฮาดัดไม้ดัดผุนี่ล่ะครับ คันไม้คดไม้โง่แน่มันก็สิต้องดัดกันหลายเติบ อันนี้คือกันครับ ถ้าหากว่าท่านมีอาการใดๆ ที่ผิดปกติ มาตั้งแต่เล็กแต่น้อยก็ดีครับ ยานี่ก็สิเข้าไปปรับ เช่นว่า ถูกทุบถูกถองบ่ หรือตกต้นไม้กล้วยส้น ถูกเจ็บถูกปวด ถูกช้ำถูกบวม หรือหยังก็ตามครับ หรือว่าประเภทแม่ญิงนี่มดลูกมดเต้าบ่ได้ดี ประจำเดือนขัด ประจำเดือนคาเป็นหมาดขาว หรือว่าคลอดผิดปกติก็ดีครับ หรือว่ามีปัญหาเกี่ยวกับมดลูกก็ดี ทุกอย่างยานี่มันสิเข้าไปขับไปไล่ สิเฮ็ดให้เฮาฮู้จักเบิด ในระยะสัปดาห์แรกนี่ก็สิทุรนทุรายหวนหวยหลายเติบละ เพราะว่ามันสิปรับธาตุครับ สิปรับธาตุให้เข้าสู่สภาวะปกติ หลังจากที่ท่านกินยาระงับโรคเหล่านี้มาดนครับ การกินยาระงับนี่ คล้ายๆ ว่าคือกัน สมมุติ คือกันกับแมวขี้ใส่ขี้ไฟครับ แมวขี้ใส่ขี้ไฟแล้วนี่ มันบ่แม่นคือแนวอื่นครับ ขี้แล้วมันก็กวาดขี้เถ้าปกครับ กินยาแก้คือกันครับ ส่ำแมวขวดขี้เถ้าปกขี้เจ้าของนั่นล่ะครับ ก็คือว่าระงับไว้ซื่อๆ ครับ แต่ว่าโตพยาธิมันยังคือเก่า ส่ำว่าผูกศอกมันไว้ซื่อๆ บ่แม่นฆ่าถิ่มครับ หรือว่าบ่แม่นเอามันหนี บ่แม่นไล่มันออก บ่แม่นฆ่ามันถิ่ม แต่ว่าผูกศอกมันไว้หั่นซื่อๆ หมายความว่าระงับไว้ซื่อๆ ครับ ระงับนี่ก็แปลว่าทำให้มันสงบลง นั่นล่ะ กินยาระงับก็คือยา เฮากินยาเบาหวานนี่ก็คือกันครับ ก็ระงับเบาหวาน สมมุติว่าเบาหวานขึ้น 140 150 กินให้มันเหลือ 100 หรือว่า 120 แค่นี้ครับ อันนั้นก็หมายความว่าระงับไว้ แต่ว่าผู้ลางคนเป็นเบาหวานกินยาอยู่จั่งซั้นจนฮอด 20-30 ปีก็มีครับ แต่ก็อยู่ได้ อยู่ได้เพราะอิหยังครับ เพราะว่ากินยาระงับ แต่มันก็บ่เซา ถ้ามันเซานี่บ่ได้เป็นฮอด 10 ปี 20 ปีดอกครับ เซาแล้วก็เซาเลยล่ะ แต่นี่มันบ่เซาครับ นี่ล่ะคือปัญหา เพราะฉะนั้นยาบำรุงธาตุหลานหลงนี่ ก็สิเข้าไปปรับครับ ปรับธาตุดินกับธาตุน้ำ ธาตุดินก็มีตั้งแต่ขนผมเล็บอิหยังต่างๆ เหล่านี้ที่เฮาจับต้องได้นี่เป็นธาตุดินทั้งหมดครับ โตคนเฮาย่างไปได้นี่ก็แม่นธาตุดิน ธาตุน้ำก็คือน้ำที่อยู่ในร่างกายเฮาทั้งหมดครับ ประเภทน้ำต่างๆ มีอยู่ 12 แนว นี่เองล่ะที่มันเฮ็ดให้เฮาเป็นไปได้หลายๆ อย่างครับ สมมุติว่ามึนหัวนี่ก็แสดงว่าเส้นเลือดตีบ เลือดหนืด หรือว่าไขมันหลาย จึงเฮ็ดให้เฮาวินหัวเซ ย่างก็เซ จั่งซี้นะครับ นอนบ่หลับ ตาแข็ง ถ่ายยาก เหล่านี้ล่ะ เพราะฉะนั้นนี่เมื่อกินยาบำรุงธาตุหลานหลงเข้าไปเนี่ย มันสิไปปรับ การขับถ่ายก็สิปรับให้ดีขึ้นทุกอย่าง สิมีการเปลี่ยนแปลงดีขึ้นตามลำดับครับ แต่ว่าการไล่นี่ต้องไล่แน่นอน เพราะว่าหมอยาโบราณเพิ่นไปใส่ยาคือกันครับ เพิ่นสิไปใส่คนป่วยเนี่ย พอเพิ่นวางยาแล้วปึ๊บ เพิ่นก็สินำซอมเบิ่งครับ หรือว่านอนเฝ้า 2 คืน 3 คืนพุ้นละ คือสมมุติว่าไปคนป่วยนอนติดเตียง แต่กี้เขาเอิ้นว่านอนติดสาดเอแลดแล้วครับ หมอยาไปปัวนี่สิเอายาให้กินแล้วก็สินอนอยู่นำหั่นละ เป็นจัก 2-3 คืนเพื่อสิสังเกตการณ์ครับ นี่ล่ะ เพราะฉะนั้นที่ผู้ข้าได้เว้าสู่ฟังนี่ก็เพื่อให้ท่านได้รับรู้เกี่ยวกับเรื่องของแพทย์แผนโบราณเอาไว้ครับ เท่านี้ล่ะ บริษัทหลานหลงนี่มาคิดเห็นสิ่งเหล่านี้ล่ะครับ จึงก็ได้ตั้งตัวแทนไว้อำเภอละคนครับ ตั้งตัวแทนไว้อำเภอละคนนี่ หลังจากนี้ไปแล้วนี่ บริษัทหลานหลงก็สิได้เอาตัวแทนมาอบรมครับ อบรม เพื่อสิไปอยู่ประจำศูนย์บริการลูกค้าสัมพันธ์ครับ คล้ายๆ ว่าไปแนมไปนำเบิ่งนั่นล่ะ แทนบริษัท เป็นหูเป็นตาแทนบริษัทครับ ไปดูแลลูกค้า หมายความว่า เอิ้นว่า ศูนย์บริการลูกค้าสัมพันธ์ หมายความว่าไปบริการผู้ป่วย บ่แม่นไปปัวครับ แต่ว่าไปเบิ่ง ไปแนะนำตามตำราของแพทย์แผนโบราณครับ ซึ่งตำราเหล่านี้ล่ะ ก็ได้มีอยู่ในเว็บไซต์โดยทั่วไปแล้วล่ะ แต่ว่ากับผู้ป่วยผู้เจ็บก็บ่มีโอกาสที่สิได้อ่านล่ะ ก็จึงเอาตัวแทนนี่ล่ะ เอามาไว้ถ้าเบิ่งถ้าแยงต่างครับ อำเภอละหนึ่งคน เมื่อหากว่าบริษัทนี่ บริษัทหลานหลงนี่ ได้เอาตัวแทนอำเภอละหนึ่งคนมาอบรมจนเป็นที่เข้าใจแล้ว สามารถว่าให้การแนะนำผู้ป่วยได้ ก็จึงได้เฮ็ดวิธีนี้ครับ บ่แม่นระบบขายตรง หลายคนโทรศัพท์มาก็คิดว่าบริษัทหลานหลงสิเฮ็ดแบบระบบขายตรง บ่แม่นครับ คือระบบขายตรงนี่ บ่แม่นเป็นประเภทลูกค้าสัมพันธ์ครับ เป็นประเภทขยายตลาด ขยายลูกค้าครับ อันนี้บ่แม่นขยายลูกค้า แต่ว่าไปดูแลให้เซาครับ คืออย่างท่านเป็นเบาหวาน เป็นตับวาย ไตวาย จั่งซี้ เป็นบาด เป็นแผล เป็นหยังก็ตาม ถ้าหากว่าใช้ยาบำรุงธาตุหลานหลงเนี่ย ยาธาตุอย่างเดียวนี่ล่ะ ตัวแทนก็สิไปแนะนำให้ว่าเฮ็ดจั่งซี้ จั่งซี้ หรือว่ากินยาบำรุงธาตุหลานหลงเข้าไปแล้วนี่ ผิดปกติต่างใจ เพราะว่าเฮาเคยคุ้นเคยกับยาแผนปัจจุบันมาแล้ว เพราะว่ายาแผนปัจจุบันคันว่าปวดหัวกินแล้วก็เซาปวดทันทีโลด ปวดไสก็กินเซาทันที แต่อันนี้มันไปตื่ม ก็เลยตกใจ หรือว่าผู้ที่เป็นเลือดบ่ดี เป็นตุ่มเป็นตอ กินแล้วเลือด มันสิขับเลือดเสียออกเป็นตุ่ม บ่จักตุ่มคันตุ่มคาย บ่จักตุ่มเป็นเปื่อยเป็นเน่าออกมาล่ะครับ แล้วก็สิตกใจ บ่กินยาครับ เพราะฉะนั้นแล้วนี่ ทางบริษัทจึงเห็นว่าสมควรที่สิให้มีตัวแทนอยู่อำเภอละหนึ่งคน เพื่อเป็นศูนย์บริการลูกค้าสัมพันธ์ ให้ดูแลเบิ่งแยงแนะนำครับ บ่แม่นไปปัว บ่แม่นนายแพทย์ครับ เพียงแต่ว่าเพิ่นเอายาไปกิน แล้วก็ไปแนะนำตามฤทธิ์ของยานี่เท่านั้นครับ บ่แม่นว่าสิไปหาปัวคน บ่แม่นแนวนั้นครับ ไปดูแลตั้งแต่เฉพาะผู้ที่สั่งยานี่ไปกิน แล้วก็มีทะเบียนยา ได้ถ่ายรูปถ่ายร่าง ได้ทำประวัติไว้เบิดทุกคนครับ คือจั่งพ่อใหญ่โสภาเฮ็ดนี่ล่ะ ทำประวัติไว้เบิดทุกคน นับตั้งแต่มื้อไปเห็นทีแรก จนมื้อเซาครับ เป็นจั่งซั้นซุคนครับ บริษัทหลานหลงก็สิมีตัวแทน หรือว่ามีศูนย์บริการลูกค้าสัมพันธ์ อำเภอละหนึ่งศูนย์ครับ แต่ว่าศูนย์นั่นสิเป็นผู้บริการนำส่งนำยื่นให้ แนะนำให้ ผู้ขายผู้เป็นเจ้าของยาก็คือบริษัทหลานหลงครับ